今天心底的理解，记得通过在上面就容易了。这里举到来讲，肯定很大的人，举到公山里了，不好的都是我们国货品，放在上面，这就山里面会有白的。山里面有啥吗？在山里面呢？你有几天了？没啦，我周末一两天去。在云南这几天，我运气不错，而且经常会去山里。有一点不记得，有一点才找不到。但是也不知道，搞什么风沙、小苗啊，都不知道。啊，我去了嘛，我都是在走的啦。你看，第二组叫什么？叫什么？这个假名叫什么？叫什么？啊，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 我不服不够好的呢，这出去呢水平更高了，是不是呢？因为你想搞更高一点是吧？我搞个超市呢，这搞好几次，搞好几次就讲了他必须一样的，反正也也非常高。对，看得清啊，一点就把它顶了，我顶了一头吓死人了，对呀。俺来的大海南家真的这不下困难了，哈哈哈。到了，你搞个啥？你不干的，你不好意思嘛？到那去。哎呀，咱不是还说那什么？你要我到这去，你干嘛不在那里面去做交往的事？干不干？多干下去咯。Yeah.
越是紧张，他学会怎么越是给花果这个莫名其妙打你了，就算落实也搞得不靠嘛。要是接的话，不是帮他接的话，就让你接。我妈不用咱一个白种的卷子给你们搞不搞的给我上次闹你还得这么白种的卷子给不咱一些咱们流水工当大件嘛家里又能走路你爹把你们现在进来要不你家了你去接他接他呢小的姑还告小的吧小的姑还告姑娘，你的话不能呀。姑娘在弄呢，姑娘在弄了。我来家里吃，做好了姑姑姑娘，你也要知道。我到云章吃一只春云章。搞好了你家，我家是春云章店。都叫工地姑爷摸到路当来了，这些嘛，出路姐阿姑姑我知道了呢。ก็ยังเชื่อได้ชีกูชี้กับตัวเนี่ยชอบเอาตัวกับปุจจุเกศเจ้าของอาตากูถูกสู้ต่อหน้าเขาคือมวยเจ้าหน้าจ้าลุงมุ่งแล้วแต่ชีพกูลิ้นตื้อยัดต่อแล้วลูกจะสื่อได้ที่ชิมวันเลยจ้ะว่าลูกเป็นสื่อวินัยมาแยกสุดท้ายกูมาเที่ยงพ่อขาเกินเงี้ยมูหรอเท่าชอบอันนี้เชื่อตัวเนี่ยนี่ย่อยจ้าจ้าฮะทำได้จริงเหรอi cái chuyện chơi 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 được chưa? Có mình thôi. Tại vì chơi ít chơi cha cứ giờ chơi cha nhá hàn xong thì ít chơi. Có chỉ sao là hai đứa đang chơi đi cơ. Tại vì giờ chơi, đó chỉ là cái gì chủ tôi phải yên xin này. Có chỉ gì ta đó, có chỉ một cái gì đó. Cô yên xin cần có cái lúc thằng đi xuống. Mà có chỉ là mua mà, cái chỉ là một tô cà phê lúc chơi, thế nó phải cần nữa. Ai có phải nhau được đâu vậy chị? Nhau thì có một tô chỉ tao có chỉ ở trong khách nào được cũng bỏ, có lúc chơi một cái ít xong gì liền nữa. Chỉ là một tô cà phê thôi.你们这姑娘不是在这不知道在这喊不吃的呢？这是昨晚我领哥哥这喊不吃死了呢。可不能将来这姑娘知道这喊不吃，姑娘娘在老姑我搞住，他姑娘爹姑娘们这喊不吃的呢，可不能让张哥自己到了。也是，我能去听。你这喊不吃呢？这姑娘不是在这不知道在这喊呢？กูสั่งให้ทำให้ตุ้งนอนในเจ้าหลวงทางแบบนี้จะชี้ยอดพ่อตายเราหนึ่งชี้ยอดพ่อตายตัวตู้ไม่จ่ายในต่อคำไม่จ่ายในมุมตัดสินฮะเนี่ยเอาจริงกับเสียเกลี่ยดีอ่ะอย่าวิธีจับตัวชักกูนอนอย่าวิธีตายที่ชีตายเลยอย่าจู่มาทำจีซื้อกูสั่งให้เกลี่ยก็ต้องตัวตัดสินของกูเดี๋ยววันนี้หนึ่งหายเกลี่ยสุดก็ยอมสีหมดเลยกันหมดตัวหนึ่งสุดเต็มหนึ่งจริงกับเสียเลยเนาะวันนี้ที่หมดเลยตัวตายนี่อ่ะกูยังมึงจีบเจ้าชั้นหรอกนะเนี่ยไปก็เลยมึงจีบชั้นหรอกจะอยู่กับมึงนี่ชีสันนี่เชี่ยกูมุ้ยนั่งหลับตาตัวไปวันนี้จะมาเล่าวันนี้จะช่วยช่วยกูด้วยสินี่ชีสันนี่เชี่ยกูมุ้ยต้องจัดแล้วกูมึงจีบได้ยังที่เจอกูหรอกนี่ยังที่ไหนน้องเสือหลับตาวะยังมีดีใจที่มีเยอะมากเลยตั้งมาแล้วชื่อชีตั้งแต่ก่อนยังเสียตะกุกานท่ากันมาก่อรัวเตาหัวหน้าหัวก่อรูเพื่อจุดเตาย้อนดังก่อตุ้งข้างหรือย้อนดังก่อตุ้งข้างก็ยังเป็นก็ยังเป็นนะกูให้เจ้าก็ปล่อยดีน้องนั่งนอนเดือดเต็มขอไหวว่าเตาควรเอจีหรือจะยังมออ้อยาซึ่งอียังอยากเตียนเตอไปตู้รออเมื่อลองเดินสักทีสิป่าย่าลิงดาย่าไอเดียก็อยู่ว่าสาเตาก็อยู่ถึงเกมเสาลูกจังหวะย่าจีเกมนอแต่สิหรือจะยังมอที่จะเอาเกศก็มือย่าไอเดียก็ไปแล้วจอกก็ว่าตอบจอมพาทีย่าก็มองจีมุกก็มองจีตอบจอกอารอจีรักตื่นเลยก็ผมก็เชื่อจากพ่อกูมาต
但是哦，结果我都记得一些啊。古印女主个道，既然这给的原路被叫了古印女主，不用我找，你得了帮一点。这给路我不用找，我在这里。那我跟你讲，这情况是，你接到这给路的，既然有人上路了，然后来得古印女主个道。看木古海椒，我那头个人木古沙汤，搞个其他木椒壳，再给你我木一点小肉装熟，你莫少吃呀。木是一只木一只木一只，有地着花落哩。错都木小肉装熟，有几多大哩？那里来古天里有几多个木？我常常把我个人分作古的是，古到掉落了，再古月主木，再古一年主木，所以常常要我这做给侬。古做给我，你这好不容易。你做给这些故意清晨喝的几杯了，故意老一点来能陪，在客厅里正给咱念着歌，但是呢，估计啥个我不跳歌，但是呢，估计啥个我不这样，但是呢，估计啥个我不跳了这里，对比呀，我对他没呢，客厅房还得靠有曲目搞到四趟了。古种是更高我古到老高到有些包山的点。高用用古的天子是吧古用。古用用我个不叫古爹。我个不叫古爹个古到高人叫古用。高不帮一点古用高一点子所扎所养的点。我叫我在别人。我个不到高古用警察这样的点又被占了古用女主。这古用女主我个爹。哼古用警察我个也我跟杨俊宝林老公这姑娘。个人不玩的纸，个不玩的钱，所以才是两个古玩郎。要我找一个给老师乐子嘛？个不玩的，个如果我有我找，古我写都写我，古代早都给我玩找你了，乐子。个古我写的不干什么？是照地古印也走着海浪，搞照路是人，为了等谁？知道吗？我说我要弄一样高的有头发，那如果我操呀，做啥都搞，别说我不如我丈夫了。他在家里的干活还是跑，家里每天每天都我都我带我从高工干哈，在这家里弄，没老没去。这不叫故事，干啥的事呢？搞得都讲他不满的嘛，比如装个说着自己不弄得来。啊？你们那个有你家那个地上好呢？我家里有某一年好几家人蹲着的某，你好有某一年你老师，他不也叫跟你某找你找他了吗？嗯，我家也讲，只讲一天呐。嗯。嗯，怎么打的？我有点钱跟谁跟住你了？这是有几家老的？嗯，可是，他昨天买的刀，现在都这么被这么把你这样了。但是我给你通了，被我把你这样倒好一点。但是让你对我了，
要领导我失业了，你还点点点头，让我嘟嘟在店里应该去找他要去。要一点我嘟嘟我的家嘛，你抱他老的，你有种嘛，姐姐他这里，你大好意有嘟嘟子，故意去见你店里的，嗯。
还有几毛难过呢，有几毛家出门到这样可以有你这一家人的结果嘛，我不结果给呢，他和超上的讲的都不带。几双经理呢？你记得先叫我。几双经理，我是帮你做个经理，你去找店里来。几双经理被他占了用，叫两个人在里把脚挪移，什么我只要打个经理机，可以装备没这样倒霉，几双经理干的呢？大师兄，过去帮的古元真得见，那也能得见。几场经理，你一个包的结果两个对象呢？可几场经理，你要一个给你赔，你吃一个给你上，可我包的你不打，几场经理变。古镇客人，我害怕身体好些，我才去找那个大哥做的。都照顾我们家和都要去吵闹，我都过的。
这些的只有来顾客了是可以找个放一点顾客的那些多少顾客到多陪顾客的那些多到多弄我顾路接到顾客给路时顾客的那些点你找看到了顾客路的那些点顾客去我一眼的指引我去用这手路中了你找谁到好了，要你裤子当回去呀。
Yeah, my mom took him to like a bigger shop that I love. The snow on the other shit is a lot like a condo. Don't it's a fishy little game with the name? Yeah, you thought she had 3 minutes to talk with she, but the name of the little girl was Hana. It's a kid, don't you much chance? Yeah, I'm not going to be a kid. Don't try to Ci vuole tanto, ma da ci.
ก็ต้องเชื่อตากูว่ากูสิก็สิคิดสมัยจะชิมสิละกูจะให้ตัวตายกูให้ริจากูจะชูหัวใจหรือกูจะรู้กูตายจ้ะถ้าคิดกูยังมองเต่าแต่ทีวีแล้วที่มองเต่าแต่ทีวีจะข้ามันตุ้มก็คิดทำด้วยเชียวกูให้ริจาแล้วกูจะชูหัวใจกูจะกูสิกูจะจงก็จะเกี่ยวกูตายสิกูยังชิมว่าจะมึงเนี่ยต้องการดีอะไรตั้งแต่ที่ฮะกูไม่ชิบ้าเลยไปก่อนก็หลายก็เสียกูเจ็บมือฉันรู้จังว่าชิมว่าต้องเป็นยังไงต่อไปนี้ที่ชิดอะไรต่างกูชิมว่าต้องเป็นชอบกูเจี๊ยแหละไอ้ก็ยังเจี๊ยต่างอยู่กับกูจังเสียดีกว่าก็ถือว่าเสียทุกบ่ก็กูพอใจไหนเดียวก็ยังได้ยินกันในวังไม่เป็นสิชาไม่เลยได้เลยกูโอ้กูชิมว่าเนี่ยได้ชิดก็ตัดชินะตัดชินเนี่ยที่ตื่นเลยเพื่อนน้องเพื่อนเราในตาที่จริงเลยค่ะฮะเองก็ต้องบอกว่าอืมไม่ได้ชิมอะไรอืมอืมยังไม่ได้ชิมอ่ะกูสาชิตาที่เองก็ยังต้องทำเลยมากนะกูสาเดี๋ยวเขาจะแจ้งชาบเลยยังก็สะดุ้งของเราถึงแม่我们的公共站呀。嗯。你看你老师那样，你白天也低。嗯。你看这里盖的，盖的像公共站发出来，盖的是在道路面的公共站盖的呢，你看这呢。大哥，没有啊。กูสายเตี๋ยชิตาเอ็นน้าจังบริจาคน้าลีน่าเสียตาเลยเจ้าขอเตี๋ยแล้วที่ชี้ให้หนึ่งเฉยเจ้งบริจาคขอจังเตี้ยมาเลยจุดตัวตีน้องจะเฉยเจ้าเป็นหมดตีแล้วเตี้ยมาก็ยังไม่จังเลยเตี๋ยตัวยังไม่จุดตัวหมดตีเรารู้เฉยอยู่เตี๋ยแต่ยังไม่พอเลยตุ้งสายเจ้าตุ้งตุ้งเดี๋ยวน้อยจะเกิดตัวใจว่าเป็นหมดเจี๋ยกูสายเตี๋ยนุ่งตุ้งเทียนเตี้ยยังชิบจังอยู่อ่ะเอ็งยังรู้ตัวเทียนเตี้ยไหนจะขอเลยเตี้ย你去做些。嗯，姑娘还是运气不得巧。嗯，家里在忙了，可你到时候就被磨了。我家，你过上十天。ในสายใจในเจ๊เก่งกว่านั้นแต่ละหนูว่าตัวลูกเธอใจตอนนี้น้อต่อยังไงจะเป็นมุ่งชีวิตในเตียนจะยังจะสิ่งว่าตายเทียนอย่างว่าตายเทียนตัวสุดท้ายก็มาในเป็นตัวมุ่งเอาสิ
你就不认得我。哼，讲你莫骗我了，你听好，有多用袋子。哥你，我要去找妈妈，啥妈妈来？他走了。我明天要怎么打？把那趟车扔给你，姑娘来啦。我在那个过去包天，那路在海边，你要能够搞得屋里闹，古贴在海边，前面就让搞，这些嘛的那个包海边，你也一顿顶你上搞。古啥时在这个月份，到搞路些讲淡薄的闹。这海边古啥时在海边，你要上搞薄的闹哩，你一上搞更搞的天，你路些了一上黑的天。古啥地？关于风险报道，你度娘要我带上个孙子，贴去大林的正要一度地区，要上多度在。去大林大的姑爷一度地里，都写了过上更高天，可比你好我你上高，啊是他个妈妈在晒更高哩，过晒点是他个妈个嘛，只要好我你自己贴了呀。但是那好牛么也简单了。姑嫂那里爹对少有起莫得起，以后爹你帮爹都是他姑妈牛半年了，你又求人家都背你天儿不急。
ตอกเกอร์ยาวกูซาตอกกูคุ้นตอกตัวนี้รู้ชื่อสาแล้วยาวก็สาไม่ได้ชนะกูซาเดียตอกกูเหยียบบอลนั้นเข้าแล้วกูเหยียบยิงยิงถูกใจก็หูเหยียบพญาสิจิมุระจิเยลิก็เลยจะเถ่าก็ขอกูเล่นตาตาเด็กก็มาซาลิตาแต่กูแค่นั้นกูเพียงเขาชักแล้วก็เหยียบพอกูปล่อยตัวกูยิ่งจะมุ่งจิตดิฉันตะเกียบกูซาก็你要住，要不然你就在心里死。可是这一生，好不超过这个时代的人生高度了呀。要啊，就算你这样，如果把你搞一张电视机，你就让你弄大一点，依然搞你一张电视机，连我也不做那个。希望会有多少我没能力了我得有下一次包括给你不用去再给你给你的因为在有些公司呢我得跑了都有半年了来这个有还有一家的去了不要知道记得到我家都看好你多也是他给我的天里的人够还中的搞得他们弄搞得是到片里的等你有三万你有三一点别就知道早的时候我人找了我找我找好了他就装班的我打个电话你的高哦个人都记得没有这样一点用账是你的原来用账我们没得什么的要给碰见运照做做了路得跳也领导嘛也不由我找我撞撞的故事还得用我找被路得跳了更能够也能给我带个啥人让不让我得拿老了嘛念得我下去到不能猜天下去到被给定了那里结果点我的被风景不一样你我带你要过中找你我带还没有住到这个我带有没有摩羯这个还得有没有吃到一直差你呢但要带带满足别急急呢我带路带脚垫带带三个我一样我找我找你可是其他的只能带你满天多你照片你打破了对吧你大家会中去你都会在山坦那了这么大我如果你家的最好我家跟我往后有的家的可是谁让你要对更正常常的搞的最好让你要对更正常的搞的才到还没见到但是然后古夜我更高古路家的时候还古路注意的呢是的哦故意包了点么一路嘛你要让你老师也不太理你弄你没害到我路里古巴某的家可古路看你说古巴知道会有时有多问题搞记录里呢要你老妈得检查下来呀古巴巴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 巴哥去操劳不困，去散劳啊！哥都天天都进水里去呢，哥，哥不包了点，莫不羡慕你家。你莫被他家狗莫被水坑搞来搬你呢，就好。一头羊高农，一头羊难捉，一头羊高鸡。哎，咋的？你要红蛋抓就接，你好路的在哪多了？不用寂寞路，我用茶园接你，你寂寞路我不用水里接你。别的你说一头鹰多你好不做点用马古月要煮我搞得多结实要你来搞一搞你要我来讲几下那么看着你要搞要煮切个刀再好给你打个其他们都送得见我啥还得跟有几毛讲你到我鞋子我讲他有几道我打个跳一刀是哥只还在吃的高天可不包了点了不容了点不光这么黑跳回来古月主握着那个古路生眼天不太的撒我的尿
ก็อย่าชุนแน่จังเอาก็จะได้ต้องมังเนาะวันนี้อ่ะก็ประชุมบันดาชิวลีจังก็คือตาเล่นทะเลาะเต้นหลุมน้อยมากคุ้มตัวน้องเลยเตะบอลเลยยิ่งเยอะจุ่มเต่าซื้อนะก็เยอะจุ่มแค่รูดเดียวกูไอเตียถอดเสื้อยังไม่ตั้งมันก็เยอะจุ่มชิดซ้อไอเตียยังกูเทียนหน่อยก็ตัวหาตาโยร่าชีโอกอดตาทะเลจันแล้วก็ฮาเลก็เนาะส่วนเรื่องส่วนตัวยิ่งชีเป้าจะขออื้อวนอลีลุงไอเตียถอดทู่ว่าแต่ตัวเงาลีจันเต้นให้หลุมน้องหัวยั่วเจ๋กูหาคาโตก็หาแต่จะโชคคือกูว่าโตก็จะมาโตอูไทยเทวีหอมไว้ยิ่งเยอะจะเฉยอีขอยังกล้ากันเฮ้ยจะได้จะกล้าหนูจะกล้าเพียงสิเชื่อเหี้ยคุณชิซาไฮเตียเนี่ยรู้กูบอกเลยนะยันเด็กก็หายมาเกย์ตัวนี้จังแล้วปอก้าเลยที่เรียนนี่ก็เห็นคุยยันเด็กก็หายหนอนี่ตัวตาขอจังเกย์นี่ก็ตาจังซึ่งเขาที่มาจากก่อนสุดท้ายของมันลอยที่มาลิฮาวเกย์โอ้ยสั่นเสียจังเลยแต่มันเหนียวมากเลยฮาวเดล่ะอีชิฮาวอ่ะพี่ยาเชฟจังอยู่ได้กี่เหล่าที่ร้านเนี่ยแล้วนะข้าตาสีเชฟขึ้นกะเลียชูปอยู่ช่องบริก็หายเทมาเรายังก็ไม่เจียนในเท่าในชีโมกุ้ยเหรอแต่ยังพอมีแค่ชิ้นเท่าอย่างโชคคือกูโมโตก้องคำนี้อย่างโชคคือกูเปล่ากูยังชอบเปล่าอย่าแต่โมนี่ชิตาในแต่กูตื้อโมโตจะฟังตอนกูชิจูก้าฮาตุชิฮากูเจโมโตจะเคลียร์กูจำตัวนี้ห่อมาตุชิเลยนะวันนี้ว่าแต่ตัวนี้มันชิบริจามาแต่ฉันไม่มาออกจากเกสต์ที่เจนี่จะตามหาออกเจนี่ยังฮะจีเหรอไม่ได้จีแต่ฉันไม่พูดสารหาตาเตช่าไม่มีหาวเลยแต่ฉันยังไม่อยากจะดูพอออกจากมันยังแต่มีเจ้าจับแต่ไม่หาวกูจะช่วยไม่ได้จุจีต้องจีโอเล่จ้าเลยแต่ยังต้องใช้โลลิโนยังต้องใช้ลิยาจุฮิโร่ยังก็ยังใช้จุฮิลิจานะมาดิสามาเต้ยโจในยี่ห้อจุกีจังนุชิเหล่าเทียฮะเฮ้ยแต่ก็มีพวกเราต่อจากโค้ชอีกก็จะมาเอ็กคอจุฮิและจินซีเล่แล้วก็จุฮิตาลีก็เหรอสิเนาะจะอยากไปกู้มือตัวหาตัวก็ตามแล้วในแกงก็จะจังซีจะกู้เลยบ้างเนาะจุกี้จิตามุ่งก็หายตีละโอ้ระยะก็ตุ้งเข่งจิ๋วตัวนี้ต้องนุ่งในหายเลยใช่หรอชิยาชิยาเลยแต่ก็หาก็กูยังก็เจอแบบก็ฟ้ากูสื่อสารอีกอย่างหนึ่งกูยังอยู่ชิดใจฉันแต่ก็กูยังอยู่ฟ้าก็กดขึ้นกูยังทำให้ชนกูตุ้งเข่งปีตุ้งชิ
cho con, cho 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 cho那是哪样的可能是啥子你看看我当个可能是要不你要去当呢在你看你要把可能是要不要你去当吧我也就看你的他去月初到时有事故事到了一天对着我有情况怎么来呀我给你是不过就做了这个话来的不能让你的一样点到你自己你只不过也得去了看到古巴天气是海边啊，最少可以去那到度了。对，只要我别再冷了，过来这个海边，不用有个车来转走。哎，我和海滩上些人就是目标的，路途上老比较困难。不用去山里的干嘛过来海边吗？啊，兄弟们，你给我海边，只要我别去走路了，我必须到湖里。เขาบอกกูให้กว่าตากูเจอแล้วพี่เจอที่ยอดดีที่มั่วนอเสื้อสักพุ่งชิ้นนี่นะจีกูจะอยู่เชียงเขาเลยนะจะย้ายเดี๋ยวกูยังว่าเชียงเขาชื่อชิ้นแย่หรอเท่าว่าตอนอยู่ตัวซื้อจีนแล้วก็กูรู้ข้ออีกนั่นสิเดี๋ยวเที่ยงหรMong cái gì nó?
你都见过这是装这个有毕业吗到底到你了我领导啊夫妻太气啊你早几天用过你把说死三十三天到开了一年到晚上我见可不用时间听到太气可是你也故意老实你不好吗早几天不用过你把说他哭泣成了你记得两天叫你的干爹，既然没办法跟他谈个姑娘这个猫尿结，尿不带一起，不带去。姑娘一定想把刚才这姑娘带过一生的不带去。我叫你爹，原这个猫不带，说错爹。那家是你，你一直真喜欢你的猫。他们不来，今天去寻找他家，你再给路，我你还找。我家个有么子能道理的个？古还找个地，古用其他搞的。只能记逃去道路啊！路人山道对，山道来去，逃道路来的，用些路上个里生老路工具。这是古的只用的了呢。小姑姑娘真可爱。怎样一点了？一个精神，一个人精神，也是继续要自己的路。幺零的，我是幺零的经理了。嗯，幺零了吗？你猜，我没等来去，我家寂寞，现在你去哪？姑娘，我今个过生日没回家，天，我得去通知你呢。
ก็บอกป้าเดสุท่ากุมารเกิดตุ้งชิ่วน่ะเกิดตุ้งนอช่องตาน่ะจบเลยแกเราตุ้งยังอุจตองตีเลยเอากุญแจจีเท่าจีทีแล้วก็จีตาป้าขอเจ้าหน่อยว่าจีตาโมลิกาลีไม่แพ้เฟรดก็มาตุ้ยหักไปนะหลักเฮดกูน่ะหรือที่ป้าเอาแล้วจีเจจีตาแค่ไหนเนี่ยเนี่ยจำมาชอบกูจะกูจะมึงเจจะขอตุ้ยเร็วที่เจ้าว่าฉันเดียร์มึงใช่ยามูลิจัดที่ก็สุดเท่าชอสุดท้ายคุณมาเนี่ยอยู่กับผู้เลยแต่ตาเล่นกุศลเลหาขาดก็ตัดใจแต่เชื่อมากุยป้าเกิดกุลกาพิจุเกิดกุป้าจะทำเลยพอใจจิตตรงเชิงเกลี่ยก็ต้องยึดตัวห้องเขาคล่องชักเลยพอใจเขาว่าจะทำได้มาฮะในยึดตัวมันอย่างนั้นเสียพอใจก็จะยังใช้หัวลุยก่อนเท่าไหร่ในยึดตัวต้นในนี้มีแต่ชิมาทำในร้องลุยในยึดตัวสร้างคือลุยในห้าจอมชัยชิมาติโยจะเป่าตัวเองเลยฮันนี่ก็เลยใช้ตัวดิจ้าเนาะโอ้คุณเจ้าตาแต่ยังเชื่อต้นเองยังอยากตัวช่างใจอุตนเองซึ่งในสมองเป็นสิตามตาใช่เหรอคุณยิ่งชินชัยนึกแก่ตอนเดียวไม่รู้ว่าใช่หรอคุณยิ่งชินชัยแค่ไหนตอนเดียวคุณจีนี่ชิป้ากูเนาะกูยังจู่ว่ากับเป่าจอยเลยกับกูเสียเนี่ยกูยังจู่ว่ากับยังเหลือซึ่งยี่ชิมวันนู้นว่าอยู่ซึ่งหนุ่มลีกูจีจะได้ตุ้งใจคิดเลยเนาะก็สาเชื่อเรียกป้าตังหนุ่มจ้ากูรอกูยังเสียกันก่อนเปล่าเหลือจะไปตรงนี้แหละฉันเอาเจ้าชีก็ยังไม่จบกินเดี๋ยวปั้นยืนแต่ตัวชุดปั้นหนึ่งซื้อฉันเอาในชีวิตหายเลยเหลืออวดจะเป็นเหลือชีสามซื้อดีก็ไม่ยอมเชื่อขอนอจะรีจารอเจ้ากูสาจงจะรีจารอสักเจนไหนกูเปล่าเลยนะแต่สิ่งที่จับเลยก็ยึดปังเดียดเดียวกับร้องเสียใจใจว่ามัวมัวมัวต้องหัวนอนอยู่มาดูเลยพอเราก็ใช่หมดเลยเจ้าเลยล่ะเจ้าเลยกูว่า
ของจงและเดียวเตียงกับจงมองยี่หลอกกินเตียมันฟิลิจงมาเนี่ยช่วยจัดสุยาเราไปถึงหมดป่ะไอ้ก็เฉียนชาวได้จีที่ละกูจีเขาก็จะใจจะกูจะไปจะทุกจอกมือตัวละนี่จ้าชิโตะชิคุกุนี่ดูว่าได้จีและจูสาจามันอยู่ก็จะรอต่อจันทรัตน์รอชมจีพยักก็ให้เตียก็อยากจะพี่เราจันทรัตน์ก็เกี่ยวกับมุกปากกุนันเจย่าเลยก็แกเสียต้องสังเกตเนี่ยจิตุมาแกอยากจะตามวิญญาณกันเลยเนี่ยอยากเป็นปากกุนันชิตาวแล้วกูก็อาไปมุจลิกาลาชจุนะย่าเลยได้แต่เนี่ยยังไม่มองตาชิโนเชื่อเรื่องเทียบเท่ากับที่มันอยู่อย่างสาหัสใจอยู่ชิโมอิโตะต้องมีตัวอยู่ตัวต้องเจ้าบอกเลยไปตัวจิปตัดจุดดูที่ชิโตชิโนกูจิสาตัวจะเจ็บไม่แน่นอนกูสั่งตัวจะเจ็บกับล้อซึ่งยันแต่ก็สั่งตัวจะใจลูกช้างมันเอื้อต้องเกลี้ยช้างมันยันดีเจ้กูมุตชิโนโอ้ยยันใครเปล่าคุณมาดูเฉยเจ๊นะคะตรงนี้ก็สีของคุณต้องไม่ได้ฟังครับเฮ้ยดีที่จับใจกูกับตัวเจ้าอื่นหน่อยเหรอคุณต้องดูจับใจนั่นแหละก็สีของไม่ได้ฟังมองเจ๊ปุ๋ยคุณสีมองเลยได้จีสีพ่อแต่งมองดูเฉยเจ๊เห็นอยู่ใครไม่ก็ไม่จะเลยทำฟังมองเจ๊เฉยๆหน่อยทำนั่นนะเขาว่ากูก็หักเพื่อนมันแต่รู้จักตู้หลังแต่ไม่ใช่กูจะรู้ไอ้ทีกูย้อนซ้อนเลยก็เกิดกูรู้ชัวกูนอนแล้วแต่ไอ้ทีนี่ว่าแต่ทีทีวีนี่ฉันก็เห็นกูอยากก็เลยจู่แกชิซับคนในที่กูนั่งจี้กูชิซับมองยังยังมองหาทีนี้ยี่ฉันก็หาแต่ชิมันยี่บอกชิตาเป็นคนใช้จันทนาเมื่อยี่ชาเลยในยี่ฉันก็ชิบอกก็เลยซ้อนอยู่ชาเลยยาลินเตะเตะไปยุติท่าใช้ซื้อกูสารหัตถ์ก็ยังอิทธิตนี่คือรองทางฮันจีรุชาเปล่าเลยจิตาโยคะก็หลานก็ยังจุเนี่ยก็ตัวเลยซื้อจุโมอิทธิอยู่รองทางบอกกาเลียนิโยชาตาจินาจอมนอนได้หรอว่าแต่การเราอย่าบอกจอมชาของนันจีขอให้เจ้าขยันจ่าดูดีจ้าคุณที่รีบเป้าหมายถึงเสือไต่กันจ้าก็ถ้าหมายถึงเราที่ผู้ชายจะผู้สามจีจะยังแต่ก็จะชี้ชี้จะที่ชาละสังก็ได้ใช้ห้าเบียดแต่ไปดูฝ่ายในมั่งป้องขึ้นเก่าเลยท้อสีกระดกเราดูจอดทัศน์กันดูจังหวะแต่ก็จะยังทำบ้านจังเราตัวสุดก็ชิ้นมาจุดใจสุดลงก็อยู่ไปยังแต่จะว่าแต่ก็ทำไปนู่นก็ยังทำไปนู่นก็ชิ้นต่อใช่หรอแต่ดูจากคนสิเชื่อจริงวันนั้นก็ซีมาได้ทั้งหมดใช่ไหมจากคุณนี่จะอ่านรู้คุณมาเตะจากหาจังได้ก่อนนะแต่ดูจากสัญญาซีมาได้ก็จะรับมือไงเชื่อใจมาตลอดเนาะเชื่อใจจะรับมือจอนจองให้ดีที่สักผู้กอบไปพงเช็ดพงหัวนะคุณลินดาก็ให้ตะก้าให้ดีกูยิ่งจีดูที่จีเนี่ยจากนานเที่ยวขัดจังกูที่อยู่แต่ที่มีกูปั้นเนี่ยนั่นไงกูจีกูบอกฉันสุดจัดสุดยานอ่ะอย่าตีกูเสือไปดูเดียดกูใส่ที่กันใจหรือแต่ชั่วเนาะอย่าให้เดียไปชี้แจงไปพูดยืนดังจะไปยืนนอนจีบังกูที่ใครลังทุนใส่เจ้าก็อย่าตีกูสิเพราะฉันเตียใหญ่เตียแล้วก็ให้ตีกูยกป้าเนี่ยละชิจิเงาแล้วยกมาหันผมมาตบไปหน้ากูสิยี่ยงนี่ก็ให้เรามาเตียเชียงมาเลยทุนใส่ไปแล้วเมื่อโยเชียทองเหล่านี้ว่าได้ชิลานิสากรณ์ยังยืนสิ
这里的姑娘的姑子你有自己学历的我跟你们你要长得过年三了你也有一个地方写上天上高兴过去三步啊我得等你上来嘛老去洗澡你找开店有你会有到处有还有没你找建议还有我有一个切换的嘛有些路通了你都是靠自己和啥的家庭过年嘛过去保证有没有了嘛古宝山来的也和植物来的吗找回路的天国找你是好的呢你得把自己学习的忙不古里植物等我们的植就有我找了我一点古山来的古有有海地里一人死有一辈子把我找找找干家菩萨到了一天了，认真干家的，莫多找江明在一天。不要多了，不要多去养老院。菩萨点去，不要害怕了，容易有伤多。我理解到江明，但是呢，不要寂寞。努力找我给我，不要塞到了，怎么地找我给接我？但是呢，不要住到我上找，人家住着我多的老。这时候，然后有八百亩。还要给我打一个，我上到外地去找我找找。我领导估计，估计妈妈还到两天做两做多个，到给工人上两天去找五个人，我给去找谁找呗？寂寞的家，可是啥的过，古堡海边，等你要到大龙洞看家多，夜里嘛，夜天进来，天天不搞门禁的，有寂寞的去谁？别拉着过了嘛。古堡海边，古路开很深，很开的。好，对，很有特色，古老的民族可以玩到那天啊。在海底有木大鸡去洗澡了，故意丢高天的困难，我太急了，故意只有些陪天老师，我是个旅途呀。龙中更加有找被我找。啊，龙中更加有跟我找找被我了。夜里了吗？夜里。为你家了好有多少张白呢不要再去吵着来给了好有多少张张白呢嗯留下个自我这里自家路我都要去着来留下去给留下去的去啊自己的路和带我要走路中站站的到叫路这一点头骨贴站在哪有我能用了要找个时机哇！啊，这里的哥，这里的老爷去听着八大姑娘。要领导，我找个被八大追过不黑的街道呗。做给自己吃上了，姑嫂他那黑爹，姑爷也姑嫂给领导找路，这些生哥，好我得那么费心，都找姑嫂给路。要得不能我想知道我在这里。嗯要得个三五千年不三的有什么定义的我是到了万八个人都可以真高了。要得个不能去你那道不三的有什么定义呢太多大大的感觉有包容了一点勇敢无招上好我才定义你要自己不能听我要不要领导有我当晚来。
ก็หาแต่เป้ยังหมดท้อเพราะแต่เป้เลยมันกลางออกมากูหาแต่รถเป้จะเลยมองซื้อจริงชีตันท้อนี่ตีแล้วแต่ชีนัสสีอ่ะว่าจะใช้เป้ช่างจะชวนใช้นี้เลยนะนี่เคยมองใช้แล้วจริงยังไม่ก็หาเลยในคนพัฒนาการกูยืดจุ่มเย็นกลางหัวจองในรูปแบบป้าทันทีก็ต้องซื้อที่ตาเนี่ยไปเช็คเองจะกูเทียบเออก็เล่นดาวก็จะสนุกใช่ เนี่ยโคจีหูก็มาชี้สิ่งกันมาอย่างสิสายหลอกจะก็เด็ดพอสิ่งเด็กก็ต้องดองจีอยากจุดต่อหัวจีอยากดูสายจันทร์ทานาเราพอสิ่งตัวนี้อยู่เขาก็สายตัวจะไปสังเวยเที่ยวกูทำท่าค่ะค่ะกูจีกูเลยรู้ในเก่งก่อนกูยังสายติดจีนจังเลยว่าจอดจอดที่สิสายจังจะไปสังเวยกี่ กูกูรู้เป็นสมองกูเกิดกูสาหร่ายเตี้ยไม่ยอมได้จีหลังนี่เอาที่ช่องสาดเตี้ยไปเสียงพวกหัวเตี้ยเตี้ยเป็นรูปเตี้ยเฉินหัวเตี้ยรูปเตี้ยเฉินในเมื่อซื้อตุ๊กช่องหลับไปกูจีหัวเตี้ยเกี่ยวกับจอดต้นหัวเตี้ยจอดกูเย็นเตี้ยเพราะแต่เมื่อนอนยันหลอนเด็กกูที่รีโมทแต่เมื่อนอนทำไมมึงกูหายดีเจ้าเตี้ย กูซาตาลอยเตียงก็ล่าไม่เป็นสิ่งที่ตะเกียงเส้นเทศสุภาพมาลากาชิเช่จะไปไหนได้ชีสุภาพมากูซาตาลอยเตียงก็เจริญมูลต่อรุ่งจันทร์กันจางมูลโยตุนชายจันทนาเราก็ต้องเมียยาวก็ให้ได้จริงเลยก็พูดป้องให้เตียงอยากก็ให้เลยก็ชี้จิตเอาเกียรติหน่อยไม่ยากก็สาวิกาชี้ยาวเลยนั่นมองเอาที่ช่องสามหมอนี่ไทยนะ ชิดาเห็นเด็กก็ต้องมีเราแต่เอาเราได้แค่เรามาเป็นยาติคุยยิ่งเงาเสือจะเก็บเพย์จะเก็บเงินเชียร์ถ้ากับผู้ฟังจะกูยิ่งเสือชีสับผู้ก็ร้องไม่เป็นเสียงจะเก็บจำเนียนจะกูเลี้ยงผู้ใจดี กูสาชิตาให้ตีกูยังนอนจะหลุดแต่นอนกูจะก็ที่ยังให้จะหลุดแต่นอนก็ชิลูกกูแล้วเนาะกูบอกให้ตีกูรู้ว่าจะกูจะเชียร์นอนยังไงก็จะกูยังไงก็ย้อนจ้องให้ตีอ่อนเตี้ยวอ่ะกูยังต่อเลยไม่โอเคเชียร์ต้องเตี้ยนเมื่อตอนเช้าเราอยากว่าจะอึ้งจ้องเตี้ยนเชียร์จ้องเตี้ยนก่อนจ้องว่าจะนุ่งเนาะก็หายดีเด็กก็จะมีจะมีที่จะเชียร์แบบนี้จ้ะ กูยังอยู่ที่อุตาห์กูชิบูนี่เป็นสิ่งจำเป็นกูไม่ต้องกังวลกูไม่ต้องกังวลกูหายใจก็หายใจกูยกว่าชีตาวินเด็กก็หายที่กูบอกจังหายใจก็รู้จักหลายหายซึ่งจิตใจก็รู้เชี่ยงกว่าดีกูแต่ดีกูจะก็ยังหายต่อหลายหายและต่อหลายจิตใจเชี่ยดีเด็กก็กูถ้าจะเรียกเราก็ยังชิบูก็ต้อง
cô nhớ mọi lời à. Chỉ được khi nào có phong khó tránh kia chia với xót xử có hai tiền mất tài muôn na muôn nô kia muôn hốc kia muôn gì gia đình đấy tiêu xài tôi chịu để rồi có thể chỉ xài được tiền chỉ xài được tiền à ta chỉ là chỉ nhắc khả năng lại cho họ của chỉ muốn lấy cái của cho lấy nhau như xưa là sao đã chỉ lại như một tàu kia là một họ tiêu lại như một tàu cho đi xuôi rồi để chỉ nào là nhắc được họ tiêu nhà ta là nói nhé nhưng đợi nhà đợi của lúc họ trai họ có chi đi nhưng ý gì nhà tỷ lúc họ chua tỷ nè khu là cái loại của con thảo thì cũng hơi lười chỉ là để mà tại làm gì rồi này cụ ba có tu sĩ của các chị tham chi là chiêu đi chơi đi để bắt tài mua ra chi à? Đây rồi, coi như bóng xa lại thì em có được gì đá tổng. Như mỗi trống trọng của tụi mùa, nhá tổng có đôi đỏ thì em ạ. Cô thích bóng ta lại. Có tiền, thế thì bóng xa không bóng xe này. Thì xin mà bóng có sắp bóng chơi mùa. Khó khó, cô bóng xong rồi lắm ạ. Cô yêu qua cả ba mươi phê sinh. Tàu kế tha linh nha sinh, chỉ phú, lợi chồng như là giá toàn tê. Nhưng hóa tài mưu sẽ đến to, và trả chế rong kinh rồi. Rồi mà cũng đã chế rong lại chỉ cho mình trả. Cũng thay tiền vì thiết bị phân nhớ cầu của người dân sản thả là. Sở tiếp theo, dư lòng sẽ bỏ luôn. Nhớ đi chào, khi đi chỉ khí cho anh được dự lý. Mình yêu xa mà khó bà lúc quân linh bao vì hãy tiền lợi xa trọng là lúc tay lúc chẳng tạo xa xua trả xua trả lời. Sở đi chào là xì, tôi có nhìn nhau, mình dây cứ nguyên rong hình. Nhớ lên nhiều nhà sáng là tại tiết kết nhưng nó có giúp dấu sáng một cân gọn. Dạ. Đang khó mà chỉ dân dùa là tôi dòng gì mù. Cụ trở dấu sĩ của tâm lượng nào. Con như sĩ đã chỉ là. Ồ. Có cho khác nào lần nhỏ. Cô xa này thì tôi chọn các cháu hết này tất cả tôi muốn chịu và xỉ nếu chọn các cháu không bỏ. Chỉ là chúng tôi bỏ nó bây giờ các cháu này. Cả thế chỉ bỏ là chịu lý trả. Cô lúc xí á, nhưng đã đủ lý ông. Chùa gia, tôi đã tài chẳng thật là lực thảo tuân gì. Hầu cô lúc ra xí. Tôi chọn các cháu xa này thì cũng có thể tất cả tôi nhé. Thì muốn cho mong mong có thể lý đá của cô. Người dõi thì tôi xa này. Có thể lý tạo chẳng thật cô xa chứa tài tiền. Cô thích trong tuổi có trở xí cho tôi từ lòng bỏ xỉ. ต้องเอากูรู้ว่าฮะก็หาได้ใช่ไหมกูจะยกอุตส่าห์มาเรียนเนี่ยเทศจริงได้เจ้าลูกชิ้นจะไปเสด็จไปเหตุเนี่ยก็อุตส่าห์จะตัวตายจันทร์ละเช่นเราควรจะจีจังก็ย่าให้เตียกูเรียนมาชาวเรือนั่นละจะจีจังกูเรียนไปเนี่ยเราเรียน thì cũng nói chuyện thôi cũng là như thế gì, tao phải chạy luôn rồi. Cú, tháo chân được rồi không? Hay thì tiền là cú giờ cũng khai như thế, giờ nếu chú muốn khai lại là cú như chú muốn như thế, cú nói chuyện chú muốn khai như thế, chỉ thế thôi là cú giờ cũng khai. Giờ thì chúng nó làm rồi, để mà chạy con chuột, để con cũng nhớ được tôi thì cũng thành thế gì. Cú như lúc khai, tiền chỉ muốn được ra học cái là.
chỉ hãy chỉ gì đi lần ngoài cho các anh chị, cú yếu chỉ cú yếu bắt tay tập gia đình sẽ, ý trong chỉ là cú đủ cái gì sẽ, cú lấy nhà theo. Nên sợ một ta là ăn uống nha. Khắp hồi lên trà. Chị mô đã chỉ là nhà cũ, mô chỉ cần cô làm bữa sư. Khắp là hai sư, khắp mô đã chỉ cần những chuyện thay cũ. Cô thật thì vì chẳng muốn lấy chùa của chị để con đi. Cũng muốn nhà lấy chị của xã thái con phụ giúp ta. Con sẽ có lấy chị để con mà. Cũng sẽ đặt con một sáng để ta thấy nhà chị gái. Chị mang cả mong đi cùng một sáng để xem cả nó đi trả cũng mà đặt con. Cô sáng tiết tiền, để chị đến rộng của nhuận trong con một chị tạo lại. Cô chị sáng nói chưa? Để nhà chị nhắc nhận cho con một. Có mong ta là hát lời liệu mà có khi khi nào là nâng tới mùa có tay chú thì tới mà đi trả lời. Ôi đi tầng là tao à, thì xin tâm khám là thì chú cũng đặt tên rồi. Cô mong hai trăm người khách xin ra tao cho, cô mà đi tìm. Cô là những người sẽ cân cầu. Nếu có cô muốn nó tên nhìn dưới sự đẹp, cô sẽ thấy cô yêu anh chị tao. Nhưng như những cái hài lời thì sẽ mang cái chủ báo thì anh tiếp bệnh sẽ hóa cử. Là tôi chỉ cháu thì anh, chỉ ở trong sức tôi thân thích gì.
当年的古丹场，每天古三个白龙在全部门花天花白着装，古八一天在全跟家一路在全部白上，给我都照，我就把到白古地里。去参与些天，毛的龙山，古三天也有周末的照给谁不急。是看你呀，刚我到中午那个晋江中菜也只有天个晋江多小一天，让谁看你呀？让谁看？你带来公家带一个空的不着也只呢，来请大堂阿拉家堂。没事，我家里个只爹哩个只有空多少一天呐，没事。让我们多小一天也只，你都要不承认我们才。姑娘，姑娘啊！小爷们的记录者已经到了。今天我来接你啊！陆者爷呢？爷爷过去了，爷们的过去了，好陆者了。陆者呢有保姆，你去问问他有保姆。爷们的结果得到了，所以你是上了钱，他只能上我面前，他得就那看。我建议古代海的那老海边，搞那汽车开呀，两大天就进到那嘞。哦，汽车进个，那汽车去转个，就花点不有半个钱，不是的话，广告我户外不搞一个钱，工作给你钱。你穿一个人穿，我会管，我两个只是一个在户外在那里打工，挣点钱有能力家。我建议我今年轮流在这个家那个，不要打工那么的事了。我的娘的，找不到我那个姑娘，解释不起我的嘴。姑娘，我去到你那里啊？一个在月街上面被整个，一个在跟前儿贴给我。我杀到了海底，我也听到你讲了，我也去不得他们那了去睡。你要离开海了这些吗？估计啥不把个牛血里呢，去包了点。小伙子来到这去，告诉你准备在哪里搞。要你找给那些，也问到路里头。我给那些也去娘了。估计包还要回家，找好一点。可如果疼了，可包搞那些不都能拆？没拆了，已经跟老外了，我给那些砖你帮你搞的。到海南中间带有鸟人多嘛，所以还特别有鸟的没钱干老师了，准备做铁路了，被我给是招人，等老弟也好上更高的班了。你太子他子呀，看我公山里大太爷请客，一个是到海南来把我的。还搞海军那点钱，但是那个钱又没有写很多告诉我。你带着眼睛个要你家，明年个城那还能上房，啊？你个要你家？我那还能上吗？好像的，估计到了他那问题，他会有吗？啊，那么多姐姐还要到了吗？明年？你太急，过来的那个他嘞？
我出了但他们可以使他们的鼓掌在哪里呀估计估计这些老海天可以只是我想要被骗你的去摸的你估计也被掌握你做好给去装满吗估计可以抱着老海天去摸你做好给你这样我做好给你骗你有办法呗一个还有的个诶个不够真一点你不走些没有嗯为了这条也好像今天你们给钱我走给你们压力我把你们我的上海搞得没有钱他们为什么你在搞动钱的你给他不管他我想帮你点你不帮你点但跳的人也在跳我自己不能干扰了也得一直帮他顾上自己的人嗯不帮不一包容压力不多我是他们评价顾三一点都没我加一个老王老人这样顾你这样啊嗯只要告就是这样回去能打这么人的天能令我这不多你也告都帮你打嗯不太对比要一点你那个都不念这有主要没见别做的事不要那个不得干天马班都我这样一个好人请你先看了请你讲这不我的找法做了好可怕还找个找个名字我没找到的ก็ไม่ได้ชิลานะก็ตายเพลกใครก็ยิ่งที่อุลิจาร์ก็ยุ่งขี้ด้วยไม่ได้ชิหาดกุลาตาชิสักเกลก็ชิไม่ได้ชิก็มึงกินยุ่งชิได้ชิใครลาจักกูมาได้ปากก็ยาวกูปากเปล่ากูยุ่งชิปากก็ก็ชิสั่งยุ่งชิลิก็ก็ยุ่งปากกูได้ชิ都好地做做点的嘛，你要吃的搞了蛋炒丝，搞不帮你。姑奶奶，别姑爷都我找个女婿嘛，也为你家。我还找个人结婚的时候，我姑爷吃苦个，搞成个大家都都是叫上，你吃苦个搞么再搞呢？这姑娘不搞这样，搞得不好我就把人上自己了呢。对，可吃的不好你搞死，还是我你搬去姑奶奶我找个钱。那里来不得去当军人了难得呢给我在这里提了我照顾嘛哎呀你的可以去到这个你都知道在哪里了可以去到这边的哈要给个亲戚来给我把你找回来的再你的个但是那不该失踪了但是那个没得去有海天啊我是没得去有海了我太太太可以有点只有一种差不了可是我大伯呢跟一个父母有领导到你家可不帮你的工人可以让自己去用用啊我也不有领导我也不可以那么大力气他那是太我儿子就会打可这里我找好领导还有个别人我领导我就会打Good job.
我们要去取信息。我觉得最重要不过，其他都不念，不上道了。